그 소변이 잘 나오게 하려면 긴장이 풀어져야 되는데, 긴장이 풀어져야 이제 전립선이라든가 이 방광 그 조임근 이런 것이 이제 풀어지게 된다. 다시 말해서 그 심퍼세틱 러브를 갖다가 안타고니스트 한다든가 혹은 파라를 갖다가 항진시켜서 잠 못 오는 잠이 오게 하는 모드를 모두 바꾸게 되는 것인데, 그 심퍼세틱 러브인 이제 알파 그를 갖다가 그 블로크, 그 안타고니스트 하는 그 펜토라민이라든가 페녹시벤자민, 뭐 예를 들어서 뭐 탐스로나 같은 것은 남자 같은 경우 전립선의 그 스무스 머슬을 릴렉스하게 해가지고, 즉 심퍼세틱을 릴렉스하게 해가지고 소변이 나오게 하고, 남자 여자나 똑같이 그 있는 그 방광 조임근이 있다. 그 조임근을 풀어주게 하는 것이 그 파라를 항진시키는 하이네콜이든가 유니네콜인데, 이 기능이라는 것은 느슨하게 있는 방광근은 그 좀 수축한다. 그렇지만 그 리플렉서다 해가지고 방광의 입구에 있는 그 조임근, 그것은 풀어주는 역할을 한다. 그래서 소변이 나오게 하는 것인데, 여기에 더해서 남자 같은 경우 이제 남성 호르몬 억제제인 그 피나스트레이드 같은 것은 전립선의 사이즈도 줄여가지고 추가적으로 줄만한 약이 되는 것이다. 하트레이트가 많을 때 고려할 것은, SNO도 같은 경우는 평균 뭐 80번 전후로 다 뛰는 것이고, AV 노드는 예를 들어서 50번이라면 그 사이에 있는 정션이 있다. AV 정선은 60번 뛰고 벤트리클은 40번 뛰는데, 아이디오라는 것은 이제 아이디오 패틱이라고 하는 것은 뭐 고유한 독특한 뭐 이런 똑같은 아이디어라는 말이 되는 것인데, 이 고유한 것이 이렇게 SNO들은 그 80번 출주면이라면, 예를 들어서 뭐 그 논 파라닥시컬 AV 정션 같은 경우에는 AV 정션이 뛰니까 SNO도 하고 AV 노드 사이가 정션이 있는데, 정션이 뛰니까 비파가 생기지 않는다. 그리고 이제 QRS는 그 AV처럼 SA처럼 좁은 것이 되는 것이다. 이것이 생기는 것은 디지탈리스의 부작용이라든가 혹은 또 뭐 그 스템이라든가 마이오카다이티스라든가 혹은 카테코라민이 많을 때 생기는 것이고, 그 엑셀러레이티드 아이디오 벤트리쿨러 리듬이라는 것도 있다. 이것은 이제 아이디오가 이제 독특한 것이 벤트리클이니까 뭐 40번 전후를 뛰는 것이지만, 이것이 엑셀레이트 됐다는 것은 100번 정도 이렇게 많아졌다는 얘기 되는 것이고, 이것이 되게 이제 그 스테미를 제거를 했을 때 나타나는 것인데, 이때는 피파가 있을 수가 있다. 그 논페럭시시멀 AV 정션이 뛰는 타겟카디에서는 피파가 없고 좁은 QRS지만은, 아이디오 벤트리클 때는 좁은 것이 아니라 넓은 QRS가 되지만은 그 피파는 있을 수도 있는 것이 가끔